พี่น้อง อามน้อย รจนันท์ ซึ่งเป็นหมอลำซิ่งคู่ขวัญกับหมอลำล้ำสมัยใหม่ พัสลี ประกาศยุติบทบาทจากคอนเสิร์ตร่วมสมัยใหม่ พัสลี อย่างกะทันหัน เว้าง่ายๆ คือลาออกอย่างกะทันหัน พี่น้องเอ๋ย เกิดอิหยังขึ้น ตั้งแต่ตุ๊กติ๊กน้อยกับใหม่ พัสลี ก็บ่ฮู้ขี้ฮู้ตด ฮวกแต่ฮู้พร้อมกันเนี่ย ลาวว่านั่นน่ะ อามน้อย พจนันท์ ลาวมาโพสต์ว่าจั่งซี้ล่ะ ผมอามน้อย รจนันท์ ฟ้าหงส์เหิน ขอเรียนชี้แจงให้ทุกท่านทราบ ผมขอยุติบทบาทการเป็นสมาชิกคอนเสิร์ตร่วมสมัยใหม่ พัชรี ตั้งแต่วันนี้เป็นต้นไปครับ ว่าซั่นว่านั่นน่ะ อามขอกราบขอบคุณแม่ใหม่และเฮียตุ๊กที่มอบโอกาสให้อามได้มาร่วมสร้างสรรค์ผลงานเป็นส่วนหนึ่งของหมอลำซิ่งร่วมสมัยใหม่ พัชรี คอนเสิร์ตร่วมสมัยตลอดเวลา 7 ปี ตั้งแต่ปี 2562 ถึง 2568 ที่ได้ร่วมทุกข์ร่วมสุขกันมา แม่ใหม่และเฮียตุ๊กบ่แม่นแค่หัวหน้าวง แต่ทั้งสองท่านเปรียบเสมือนพ่อแม่พี่ญาติ ไม่ใช่แค่หยิบยื่นโอกาสให้อาม แต่มันคืออนาคต ชื่อเสียง อาชีพ และรายได้ไว้เลี้ยงดูตัวเองและครอบครัว มื้อนี้อามขอกราบลาแม่ใหม่และเฮียตุ๊กที่ให้โอกาส จนได้มีชื่อเสียง อามน้อย รจนันท์ ร่วมด้วยบนเวที และขอบคุณเพื่อนพี่น้องครอบครัวร่วมสมัยที่น่ารักทุกคน ที่คอยแบ่งปันดูแลช่วยเหลือซัพพอร์ตกันมาตลอดจนฮอดมื้อนี้ กราบขอบพระคุณรอยยิ้ม เสียงปรบมือ รางวัลน้ำใจจากพี่น้องหน้าเอฟซี แฟนเพลงหน้าเวทีที่คอยสนับสนุนเป็นกำลังใจยื่นให้ผมมาตลอด ขอบคุณแรงเชียร์แรงผลักดันจากคนที่รักและเมตตาทุกๆ ท่าน สุดท้ายขอกราบขอบพระคุณทุกคนที่ทำให้ผิดหวัง สุดท้ายขอกราบขอโทษทุกคนที่ทำให้ผิดหวัง ไม่ว่าจะเป็นการกระทำอันใดที่ล่วงเกิน ไม่ว่าจะเป็นด้วยกายวาจาใจก็ดี ที่กระทำทั้งรู้ตัวและไม่รู้ตัวก็ดี อามกราบขอโทษแม่ใหม่ เฮีย และทีมงานทุกคนด้วยครับ ทุกก้าวเส้นทางเดินของชีวิต ลงชื่ออามน้อย รจนันท์ นายรจนันท์ อ่อนบูรณ์ 27 เมษายน 2568 พี่น้องเอ๋ย ประกาศยุติบทบาทอย่างกะทันหัน ตั้งแต่เฮียตุ๊กกันกับใหม่ พัชรี ลาวว่า ลาวกะหวงแต่ฮู้พร้อมกันกับซุมเจ้านี่ล่ะ ลาวกะไปเม้นให้กำลังใจอามน้อยเด้ ลาวเม้นว่า ขอให้ลูกประสบความสำเร็จดังตั้งใจเด้อ ผ่านไปผ่านมากะแวะเวียนกัน ว่าซั่นว่านั่นนะ หลายคนก็ไปส่อไปถามลาวเนาะว่าเกิดหยังขึ้น เกิดหยังขึ้น เฮียตุ๊กติ๊กน้อยก็เลยโพสต์ ห้อยโพสต์แล้วก็แท็กไปใส่ใหม่ พัชรี พร้อม ลาวเอานี่ละ เอาก๊อปปี้ของข้อความอามน้อยนี่ละ แล้วลาวก็มาโพสต์ว่า ทุกคนบ่ต้องงงและบ่ต้องสงสัยหรือทักมาเพื่อถามส่วนตัวเด้อ ข้อยกับใหม่ก็รู้พร้อมๆ กับซุมเจ้านั่นละ และอีกอย่างลูกบ่ได้โทรถามหรือปรึกษาอิหยัง เพราะลูกก๊อปปี้ข้อความเดียวกันกับที่โพสต์น่ะ ก๊อปปี้มาหาซุมข้อย มาวางใส่ซุมข้อย วางใส่ของเฮียและก็ของใหม่ แล้วก็บอกว่าลูกขอลาลง เฮาในนามผู้บริหารและเจ้าของวงย่อมยอมรับการตัดสินใจของเด็กๆ และยินดีพร้อมคำอวยพรส่งลูกเสมอ เพื่อให้เขาได้เดินตามเส้นทางของเขา เพราะทุกคนต่างมีความฝันไม่ต่างกัน ว่าซั่นว่านั่นนะ ก็ยินดีนำอวยพรให้ทุกคนก็มีความฝันของแต่ละคนนั่นละ ขอให้ประสบผลสำเร็จ ขอให้ไปถึงฝันสู่ผู้สู่คน เฮียลาวก็บ่ได้ถือโทษโกรธอิหยัง บัดนี้นี่ ลาวก็แชทข้อความมาหาเนาะ เฮียก็อวยพรให้เด้ เฮียตุ๊กติ๊กนั่นน่ะ โชคดีเด้อหล่า ขอให้อามเดินทางไปข้างหน้าให้เจริญรุ่งเรือง และประสบความสำเร็จดังใจหวังเด้อ ผ่านไปผ่านมากะแวะเวียนหากันเด้อ ว่าซั่นว่านั่นน่ะ แล้วลาวก็มาแชร์โพสต์อีก ลาวก็เขียนว่า ลูกชายได้ลาลงแล้ว พร้อมแยกย้ายไปเติบโตตามเส้นทางของตัวเอง เฮียก็บ่มีอิหยังนอกจากคำอวยพรให้อามน้อยเดินทางประสบความสำเร็จในสิ่งที่อามตั้งใจ มีชื่อเสียงโด่งดังขึ้นไปตามความตั้งใจเด้อหล่าเด้อ ขอให้โชคดี ว่าซั่นว่านั่นน่ะ ก็ให้โชคดีเด้อหล่าเด้อ ก็บ่รู้ว่าเกิดอิหยังเนาะ คือเขียนไปปุ๊บแล้วก็ลาปุ๊บมื้อนั้นนะ ก่อนหน้านี้นี่ก็มีโพสต์อยู่ดีว่าอามน้อยน่ะสิขอลาพักยาวเนื่องจากว่ามีปัญหาทั้งเสียงแหบเสียงแห้ง กล่องเสียงเส้นเสียงมาอักเสบต่อเนื่องมา 4 เดือนแล้ว ก็เลยสิขอลาพักยาวแบบบ่มีกำหนด อันว่าลาพักยาวนี่เฮียก็รับรู้เด้ ใหม่ก็รับรู้ว่าสิให้อามไปพักยาว แต่บัดนี้บ่ได้ลาพักยาว รอบนี้นะ บอกว่าขอยุติบทบาทเลย ก็ไม่รู้ว่าเกิดอะไรขึ้นนะ เฮียกับใหม่ก็ไม่ให้ถาม เพราะเฮียกับใหม่ก็ไม่รู้เหมือนกัน เฮียก็รู้พร้อมกันกับพี่น้องป้องปายนี่แหละ เขาก๊อปข้อความนั่นมาหาเฮีย นั่นแหละ ยังไงก็แล้วแต่ เฮียก็อวยพรให้ลูกเต้าเด้าดากไปได้เจริญรุ่งเรือง ไปประสบความสำเร็จ ให้ถึงฝั่งถึงฝันกันสู่ผู้สู่คน ฝันอันไหนไกลไปฮอดฝันเด้อบักหล่าเด้อ เป็นกำลังแรงใจให้พ่อใหญ่อึ่งก็ได้ ทุกคนย่อมมีความหวัง ทุกคนย่อมมีความฝันเป็นธรรมดา การมีความหวังย่อมดีกว่าการไม่รู้สึกอะไรเลย เป็นกำลังแรงใจให้ จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ